30。禮拜日，禮拜。禮拜日放尞，來去仙山行行啊。31，毋使。你這下麼个都毋使想。32，吂。仰還吂寫功課？33，面前，面頭前。在大人面前，做毋得恁無規矩。34，無。佢尋無細人伴好尞。35，南。今晡日吹南風。36，日時頭。日時頭外背當光，毋使開電火。37，外背。在外背曬菜脯錢。38，片。兩片都愛放蠟燭。這片，該片，東片。39，前年。前年起个屋，這下還當新。40，最。班內恁多人，佢最乖。41，全部。這菜瓜全部送你。正買啊著个餅，全部分佢食淨淨。42，上。上湖田。43，脣。以前人屋脣有畜豬仔。44，忒。食忒飽，這忒細粒，愛大粒个較好。45，韶早。韶早愛上班。